హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు రెసిపీ వచ్చేసి తాటిగారెలు అండి. మనం తాటిగారెలు వేసుకోవడానికి ఒక తాటికాయ తీసుకుందాం. ఇక్కడ ఈ విధంగా ఇలా గుజ్జు చేసి పెట్టుకోవాలి. నెక్స్ట్ గోధుమ రవ్వ అంటారు కదా, ఇది 2.5 గ్లాసెస్ అండి. ఒక కాయకి 2.5 గ్లాసెస్ అన్నమాట. చూసారా గ్లాస్ సైజు. దీంతో 2.5 గ్లాసెస్ పోసుకుంటూ మిక్స్ చేసుకోవాలి. ఉండలు లేకుండా ఈ విధంగా బాగా మిక్స్ చేసుకోవాలి. తర్వాత బెల్లం పౌడర్ వేసుకోవాలి. ఇలా పొడిగా చేసుకుని బాగా మిక్స్ చేసుకోవడమే. అందులో బెల్లం వచ్చేసి టేస్ట్ తగ్గట్టుగా, కొంతమంది ఎక్కువ తీపి తింటారు, కొంతమంది తక్కువ తింటారు. సో చూసుకుని వేసుకోవాలి. ఇక్కడైతే 1 గ్లాస్ యాడ్ చేసాము మేము బెల్లం. సరే, ఈ విధంగా ఇలా గట్టిగా అవుతుంది. కొంతసేపు మూత పెట్టుకొని ఒక హాఫ్ అన్ అవర్ పాటు పక్కన పెట్టుకోవాలి. కొంచెం గోధుమ రవ్వ అనేది బాగా నానాలి. చూసారా, ఇలా ఈ విధంగా మూత పెట్టి పక్కన పెట్టుకోవాలి. హాఫ్ అన్ అవర్ అయిన తర్వాత మూకెట్లో ఆయిల్ పెట్టుకొని బాగా వేడి చేసుకొని ఒక కవర్కి ఇలా ఆయిల్ అప్లై చేసుకొని, సేమ్ ఇక్కడ గారెలు ఎలా వేసుకుంటామో అలానే రౌండ్గా బాల్లా చేసి కవర్ పైన పెట్టి హోల్ పెట్టి వేసుకోవడమే. చూడండి, ఈ విధంగా చాలా స్మూత్గా అవుతుంది. ఒకవేళ మీకు కొంచెం పల్చగా ఏమన్నా అయినట్టుగా అనిపిస్తే ఇక్కడ కొంచెం గోధుమ రవ్వ యాడ్ చేసుకోవచ్చు. చూసారా, ఈ విధంగా సేమ్ గారెలు ఎలా వేసుకుంటామో అలాగనే చాలా ఈజీగా చేసుకోవచ్చు. చాలామంది వరి నూక కలుపుతారు, దానివల్ల ఏంటంటే గట్టిగా వస్తాయి. గోధుమ రవ్వ వాడితే సాఫ్ట్గా ఉంటాయి. మీకే తెలుస్తుంది లాస్ట్లో చూస్తే ఎంత సాఫ్ట్గా ఉంటాయో. ఆయిల్ బాగా హీట్ ఎక్కిన తర్వాత హై ఫ్లేమ్లో మాత్రమే దీన్ని వేసుకోవాలి, ఎందుకంటే అడుగు అంటుకుంటాయి. ఆయిల్ మాత్రం అస్సలు పీల్చవండి. ఇక్కడ మనం ప్లేట్లో పోసి రాసుకున్నదే తప్ప ఆయిల్ మాత్రం అస్సలు పీల్చవి ఇవి. చూడండి, ఇలా ఒకదాని తర్వాత ఒకటి అన్నీ సేమ్ గారెలు అలా వేసేసుకోవాలి. ఆయిల్ అప్లై చేసుకుంటూ చూసారా ఎంత బాగా వస్తాయో. ఇలా ఒకదాని తర్వాత ఒకటి అన్నీ యాడ్ చేసేసుకోవడమే మూకుట్లోకి. మంచి కలర్ వస్తాయి. కొంచెం డార్క్ కలర్ వచ్చేదాకా వేపుకోవాలి. ఇది 1 మంత్ వరకు కూడా ఉంటాయి ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే. మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్స్లో కామెంట్ చేయండి తప్పకుండా. చాలా చాలా ఈజీ రెసిపీ అండి. చూసారా, ఇలా మంచి కలర్ వస్తే ఇప్పుడు టర్న్ చేసి వేయగానే టర్న్ చేయకూడదండి. కొంచెం అడుగున ఫ్రై అయిన తర్వాత టర్న్ చేయాలి, లేదంటే అతుకుపోతాయి. చూసారా, కొంచెం ఆయిల్లోనే వేసుకోవచ్చు, ఎందుకంటే అస్సలు ఆయిల్ అంటూ పీల్చుకోవి ఇవి. సో కొంచెం ఆయిల్లోనే ఇలా మొత్తం అన్నీ ఫ్రై చేసేసుకోవచ్చు. చూసారా ఎంత మంచి కలర్ వచ్చాయో. సేమ్ గులాబ్ జామ్ కలర్ ఎలా మారుతుంది, సేమ్ అలానే వస్తాయి కలర్ గులాబ్ జామ్ లాగా. చూసారా ఎంత బాగా ఉబ్బినాయో. కొంచెం సేపు నానడం వల్ల చాలా మెత్తగా ఉంటుంది. ఇంతే అండి, అన్నీ ఈ విధంగా వేసేసుకోవడమే. చాలా ఈజీ కదా. సో మీరు కూడా ట్రై చేసేయండి. వంట రాని వాళ్ళు కూడా చేయొచ్చు ఇంత ఈజీగా ఇవి. చూడండి ఎంత బాగున్నాయో. ఇప్పుడు మీకు దీన్ని విరిచి చూపిస్తాను మళ్ళీ ఒకసారి అయిపోయిన తర్వాత. మిగతా దాన్ని కూడా సేమ్ అలానే వేసేసుకోవడమే. ఆయిల్ కొంచెం ఎక్కువ పోసుకుంటే కనుక పెద్ద గారెలు వేసుకోవచ్చు. ఇక్కడ మేము కొంచెం ఆయిల్ తీసుకున్నాం కాబట్టి చిన్న చిన్న గారెలు వేసాము. మీరు పోసుకున్న ఆయిల్ని బట్టి గారెలు సైజ్ చేసుకోవచ్చు. చూసారా, ఈ విధంగా రౌండ్గా బాల్ చేసుకొని దాన్ని ప్రెస్ చేసి చిల్లి పెట్టడమే. ఇంతే ఫ్రెండ్స్, చాలా ఈజీ. ఆయిల్ మాత్రం రాసుకోవడం మర్చిపోవద్దు, లేదంటే
కాగితం మీద నుంచి ఊడరాదు. చూసారా, ఒక కాయకి అరౌండ్ 30 అయ్యాయి. చూసారా, ఇప్పుడు చూడండి, మీకు విరిచి చూపిస్తాను ఎంత సాఫ్ట్గా ఉందో. చూసారా, ఇంతే ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.